สั่งสมไปเรื่อยๆ เฮา แต่ว่าเฮ็ดคือมื้อนี้เป็นมื้อสุดท้ายโลด เฮ็ดมื้อนี้เป็นมื้อสุดท้าย บ่มีมื้ออื่น บ่มีมื้อวาน พยายามอยู่กับปัจจุบันให้ได้ แต่ว่าด้านการกระทำก็กระทำไปเรื่อยๆ บ่ว่าสิให้ทาน บ่ว่าสิทรงฌาน เฮ็ดไป บ่ถึงคราวตาย มันก็บ่ตายดอก ตราบใดที่เฮาสั่งสมสิ่งที่มันเป็นกุศลอยู่ มันก็คือสังกิจจะสามเณรตะกี้ ขนาดแม่เพิ่นตาย แม่ตาย ทั้งๆ ที่ตัวเองก็อยู่ในท้องแม่นั่นแหละ เขาเอาไปเผา เขาเอาไปเผาเด้ แต่ว่าหม่องสิบ่ไหม้ บ่ไหม้แต่หม่องท้องนั่นแหละ พวกอันดูแลป่าช้าก็เอาอันปะตักแทงให้มันไหม้ แต่ว่าท้องแตกปุ๊ ร่างศพเด็ก ร่างเด็กน้อยก็กระเด็นขึ้นไปค้างอยู่ปลายป่าหญ้าคา นั่นแหละ บาดสิบ่ตายก็บ่ตายเด้ คนสิบรรลุธรรม เฮ็ดจั่งใดก็บ่ตาย หลายองค์อยู่เด้ ที่เป็นลักษณะนี้ นั่นแหละ จึงเรียกว่าบุญนั่นแหละ เป็นเครื่องปกป้องคุ้มครองเฮาเอง เรียกว่าบุญญาฤทธิ์ บุญญาฤทธิ์ของเพิ่น สังกิจจะสามเณร เพิ่นสิมีฮอยแทงตาอยู่ข้างซ้ายนิดหน่อย นั่นแหละ ก็เป็นอีกเรื่องหนึ่งที่ว่า ถึงคราวมันสิบรรลุธรรมจริงๆ ในชาตินั้น แม่นผู้ใดสิพยายามฆ่าก็บ่ตาย แม่นสิถืกปลากินก็บ่ตาย แม่นสิถืกพ่อแม่ แม่ตาย เขาเอาร่างแม่ไปเผาถิ่ม แต่ว่าตัวเองก็อยู่ในครรภ์นั้น เหมือนกับว่ามีแก้ว เหมือนกับว่านอนอยู่ในลูกแก้ว สิบ่มีอันตรายทำใดเด้ ถึงว่าคำว่าบุญญาฤทธิ์มันก็เป็นแบบนั้นแหละ สั่งสมไปเรื่อยเถอะ จะสั่งสมแบบบ่เอานั่นแหละ บ่ได้หวังว่าทำทานอันนี้สิได้เป็นเศรษฐี บ่ได้หวังว่าทำบุญอันนี้สิได้ไปสวรรค์ บ่ได้หวังว่าสิได้เกิดมาเพื่อสิเป็นผู้ยิ่งใหญ่ ผู้มีอำนาจ เจ้าฟ้ามหากษัตริย์ บ่ได้หวัง ทำเฉยๆ เฮ็ดถิ่มๆ เฮ็ดบ่เอา เฮ็ดบ่หวัง บ่ว่าสิเป็นทาน ส่วนเรื่องศีลนี่ เอาในลมหายใจโลดเอา ส่วนเรื่องศีลบอกเคล็ดลับเอาเลย ลมหายใจนี่ทรงฌานด้วยอาการปีตินี่เป็นเลย บริสุทธิ์เลย ส่วนปัญญาก็เห็นอนิจจังทุกขังอนัตตาน่ะ ปัญญาก็เลย เหมือนโสปกะสามเณร โสปกะสามเณรครับ นี่ก็อีกองค์หนึ่ง แม่ตาย อาเลยเอาไปเลี้ยง บ่แม่นแม่ตายเว้ย พ่อตาย อาเพิ่นนั่นแหละ ก็เลยเอาไปเลี้ยง มื้อหนึ่งก็เกิดทะเลาะกันกับลูกชายของอาเองนั่นแหละ ก็ธรรมดา คนมันวางจิตบ่ทันได้เป็น ก็เลยซังลูกพี่ชายนี่แหละ มีความโกรธโมโหอย่างแรงกล้า เอาเด็กน้อยนี่ เอาโสปกะนี่ ไปฝังดินไว้ ก็หวังไว้ว่าสิให้พวกหมาป่ามากัดกินนั่นแหละ ฝัง บ่แม่นฝังทั้งดิบเบิดหัวดอก ฝังระหว่าง ฮอดระหว่างกลางอกนี่แหละ ฝังไว้ และตกกลางคืนมา คนเด็กน้อยมันก็ย้าน มันก็ฮ้อง มันก็ไห้ สัตว์ต่างๆ หมาป่าก็มาหุ้มว่าสิกัดกินนั่นแหละ แต่ว่าอย่างว่า คนมีบุญเฮ็ดจั่งใดบ่ตายดอก จั่งซั้น จึงว่ามีคนเอาไปเลี้ยง ใหญ่ขึ้นมาแล้วก็ได้ไปบวช แต่ผู้นี้บรรลุอรหันต์ รู้สึกว่าโกนผมอยู่ครั้งที่สามนั่นเอง สามเณรน้อยๆ บรรลุอรหันต์ แต่ว่าเพิ่นเป็นหนึ่งในสามเณรน้อยที่พุทธเจ้าได้แต่งตั้งบวชให้เป็นพระภิกษุเสมอกันกับภิกษุหมู่เถระทั้งหลายนั่นล่ะ เพราะว่าเพิ่นน่ารัก เพิ่นเป็นคนน่ารัก กับอีกอย่างหนึ่งเพิ่นมีปฏิภาณไหวพริบมาก ตอบคำถามพระพุทธเจ้าได้ หนึ่งไม่มีสองคืออะไร ทุกอย่างเกิดจากใจ ใจเป็นใหญ่ ใจเป็นประธาน ทุกอย่างรวมที่ใจ รวมอยู่ที่จิต เรียกว่าหนึ่งไม่มีสอง และก็แตกแขนงออกจากจิต สองคืออะไร เพิ่นก็ตอบคำถาม กายใจก็คือรูปกับนามนี่เอง สามคืออะไร อนิจจังทุกขังอนัตตา สี่คืออะไร คือธาตุทั้งสี่ ห้าคืออะไร ก็ขันธ์ห้า รูป เวทนา สัญญา สังขาร วิญญาณ หกคืออะไร ไล่ออกอายตนะทั้งหก ว่าไป ตา หู จมูก ลิ้น กาย ใจ เจ็ดคืออะไร คือองค์แห่งการตรัสรู้ โพชฌงค์เจ็ด แปดคืออะไร หนทางแห่งความบริสุทธิ์ คือมรรคมีองค์แปด ไล่ไป เก้าคืออะไร ไล่ไป มรรคสี่ ผลสี่ นิพพานหนึ่ง 10 คืออะไร อันนี้เป็นคำ เป็นเกี่ยวกับพยานของพระพุทธเจ้า รูปฌานสี่ อรูปฌานสี่ สัญญา เวทยิต นิโรธสมาบัติ ตลอดทั้งละอาสวักขยญาณ หรือเรียกอย่างหนึ่งว่าอนาวรญาณ หรือทศพลญาณแห่งพระศาสดา นี่พุทธเจ้า ต่อไปนี้เธอจงเป็นภิกษุเถิด โอ้ย มันธรรมดาเด้ นั่นแหละ เรียกว่าทศพลญาณของพุทธเจ้า อันบ่มีเครื่องเปรียบ บ่มีเครื่องเปรียบ ที่จริงมันอธิบายยาวกว่านี้อยู่ดอก แต่มันสั้น อันที่มาเว้าเนี่ย เว้าสรุปเอาสั้นๆ นะ บ่เว้าเอาละเอียด ถ้าผู้ใดอยากได้ความละเอียดก็ไปอ่านเอาเองตั๊ว อยู่ในไตรปิฎก มีซุแนวโลด อันนี้เฮาเว้าย้อนคืนหลัง ซ้ำมันผุดขึ้นมาให้เว้า จักมันเป็นหยังดอก จั่งว่าให้พวกเฮาตั้งใจ เหมือนวันนี้เป็นวันสุดท้ายของพวกเฮาโลด ตั้งใจ ความประมาท นั่นแหละ พวกเฮาอย่าประมาท เพราะความประมาทเป็นหนทางความเกิดและความตายนั่นแหละ ตายแล้วเกิด เกิดแล้วตาย จั่งซั้น ให้ทุกคนทำความเคยชินอยู่กับลมหายใจ อยู่กับการทรงฌาน อยู่กับจุดอุณาโลมก็ว่าไป เฮ็ดอยู่จั่งซั้นแหละ บ่ถึงคราวตายก็บ่ตาย คืออธิบายมาเรื่อยๆ นั่นแหละ ผู้ใดตายในลมหายใจได้ มันบ่มาดอก จิตบ่มีหม่องตั้ง คือบ่มีหม่องคิดถึง บ่มีหม่องอยากเป็น บ่มีหม่องอยากได้ เฮ็ดไปเถอะ ตายดับในลมหายใจแล้ว อย่างน้อยๆ ก็อนาคามีแล้วเว้ย ส่วนพวกทรงฌานได้มั่งบ่ได้มั่ง เลือกเอาพรหมโลกโลด มันไปของมันเองดอก แม่นเฮาบ่อยากไปมันก็ได้ไปดอก จั่งซั้น ว่านี่ว่าให้ทุกคนเห็นคุณค่าของลมหายใจตัวเอง เห็นคุณค่าของการทรงฌาน อันใดก็ซ่าง ผู้ใดบ่มีฌาน ผู้นั้นก็บ่มีญาณก็แล้วกันนา จั่งซั้น ฌาน มันเป็นการทำให้เกิดสมาธิ จิตตั้งมั่น เมื่อจิตตั้งมั่นแล้ว มันก็เกิดการหยั่งรู้ต่างๆ หรือรู้ตามความเป็นจริง ในสิ่งทั้งหลายทั้งปวงต่างๆ นั่น เอิ้นว่าญาณ รู้อนิจจังทุกขังอนัตตานั่นแหละ รู้ว่าจิตกำลังไป กำลังคิดเรื่องนั้นเรื่องนี้ ก็ดึงคืนกลับมา ให้มันเพ่งอยู่ในหม่องเดียว ว่าไป อธิบายตลอดนั่นแหละ ยังก็ดี แต่ว่าอย่าลืมว่า คนทรงฌานเจริญฌาน แม่นบ่บรรลุหยังก็ช่างเถอะ อย่างน้อยพรหมโลก อย่างน้อยนั่นแหละ ที่ว่าอย่างน้อยคือพรหมปาริสัชชา ไปจั่งซั้น ปโรหิตา มหาพรหมา ก็ไล่ขึ้นไปเรื่อยๆ ชั้นหนึ่ง สอง สาม ก็ว่าไป สี่ ก็ว่าไป จึงเห็น เพราะว่ามันเป็นทุกคนเฮ็ดได้ เลยบอกให้ทุกคนทำสิ่งที่ง่าย ทำสิ่งที่ง่าย บุญเกิดขึ้นได้ง่ายๆ จากลมหายใจเฮานี่เอง บุญคือความสงบเย็น ถ้าบุญเกิดจากการให้ทาน มันก็จั่งชินกับการขอการแลก ถ้าว่าบุญเกิดขึ้นจากการรักษาศีล มันก็กังวลใจ บอกเคล็ดลับมันโลด ทั้งศีล ทั้งสมาธิ ทั้งปัญญา บารมี 10 ทุกอย่างอยู่ในลมหายใจเฮานี่ อยู่ในฮูดังเฮานี่โลด อันใดที่บ่คิดในความอยากได้ อยากดี อยากมี อยากเป็น เอิ้นว่าสงบเย็นแล้ว เอิ้นว่าบุญ ส่วนการดับคือดับความคิด บ่ปรารถนาหยังอีก เอิ้นว่านิพพานเลยล่ะ อันนั้นแหละเป็นหนทาง ผู้ใดบ่มีฌาน ผู้นั้นก็บ่มีญาณ เอาล่ะ พอ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ พพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทาโสตถีภะวันตุเต